난 말이야, 밤새도록 동생 코골이 콘서트 VIP석에서 밤을 샜다니까? 기차 정비소 온 줄 알았어. 진짜 레전드야. 아침에 일어나니까 목이 다 쉬어서 까마귀 울음소리 같더라. 엄마가 눈을 동그랗게 뜨고 물어봐서 밤새도록 귀뚜라미랑 레슬링하다가 목 좀 삔 거 같아라고 했더니 엄마가 얼음이 되어버렸어. 아빠는 내 옆에 와서 나들 너 혹시 밤새도록 노래 연습했니? 라고 코를 만지며 의아해했어. 동생 녀석, 나중에 코골이 대회 나가면 상 꼭 타라고 해야겠다. 심사위원들이 밤새도록 잠 못 자고 기절할걸? 근데 말이야, 덕분에 난 밤새도록 귀뚜라미랑 합창단 연습한 셈이 됐어. 다음엔 내가 동생 코에 마스크 씌워서 자야겠다. 근데 너무 시끄러워서 이웃집 강아지가 울음을 그쳤다니까? 동생 덕분에 동네가 조용해졌어.